บรรดาสัตว์ก็ดี คนก็ดี ได้จื้นกั๋นไป ก็ประหยัดก้าไฟ ตางด้านก๋านเกษตรไปจ๊าดนัก ตังแพะตังปา ต้นไม้ใบหญ้าก็เขียวจุ่มงอกงาม ผลผลิตตางก๋านเกษตรก็เจริญงอกงามขึ้นมา ไฟป่าก็ดี ควันก็ดีก็ดับไปโดยสายฝน โอ้ อันเนี้ยเปิ้นตึงว่าฟ้าประทานแต๊ๆ เนาะ ฟ้าฝนนี่นะ ตกลงมาจุ่มเย็น ตกทั่วเลย บ่เว้น ตกในป่า ตกในเมือง ตกในชนบทบ้านนอก ตกตังบางกอก ต่างจังหวัด สายฝนนี่ โอ้ ชุ่มฉ่ำแต๊ๆ ศรัทธาญาติโยม ถ้าว่าอากาศฮ้อนหน้อย เฮาเอาน้ำมาฉีด ฉีดหั้นฉีดนี่ก็จุ่มนะ ถ้าเฮาอยู่ฮ่มน้อยๆ อี้นะ ปื๊นเก๊าไม้อะ เพราะว่ารอบข้างนี่ดินก็ยังอิ่มน้ำอยู่ ถ้าเฮามาอยู่ตังนอก ถ้ามันฮ้อน เฮาก็เอาน้ำฉีดใต้ฉีดเหนือ ก็เย็นมาเนาะ ศรัทธาญาติโยม มาปะกั๋นในวันนี้ ก็ต๋ามเวลาเหมือนเดิม ถ้าเป๋นวันจันทร์เถิงวันศุกร์นี่ก็มาบ่าย 3 วันเสาร์วันอาทิตย์นี่ย้าง ถ้าเป๋นช่วงเมื่อเจ๊าตี๋ 3 ก็ว่าง ได้มานั่งจัดรายก๋านเป๋นกู้ศรัทธาญาติโยม คนเฒ่าคนแก่ คนตี้ลุกมาเมื่อเจ๊าก็ดี คนตี้นอนบ่หลับก็ดี เมื่อค่ำยามแลงก็มาปะกั๋นเป๋นก๋ำลังใจ๋ เอาธรรมะไปเถิงบ้านเถิงจอง เถิงหอเถิงเฮือน ศรัทธาญาติโยม อยู่ตี้ไหนก็ฟังได้ ขอขอบคุณอนุโมทนากับสถานีวิทยุคลื่นต่างๆ ตี้เปิ้นได้ฮับสัญญาณ ด้วยเมตต๋าบารมีธรรมของเจ้าของสถานี ผู้อำนวยก๋าน เจ้าหน้าตี้ฝ่ายเทคนิคทุกคลื่น อันประกอบไปด้วย FM 96.0 สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม อุปถัมภ์โดยมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ พระคุณเจ้า เจ้าหน้าตี้ฝ่ายเทคนิคก็ดี ตังผู้บริหารกรรมการสถานีก็ต๋าม ตี้มีส่วนร่วมทุกท่านทุกคน แล้วก็ตี้ FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ โดยเมตตาบารมีธรรมของท่านพระสมุวิศวัตร วรกิจโจ วัดฝายหิน ร่วมด้วยจ้วยกั๋น เอาธรรมะไปเถิงบ้านศรัทธาญาติโยม ร่วมกั๋นเผยแผ่พระพุทธศาสนา หื้อพระพุทธศาสนานั้นมีความเจริญรุ่งเรือง แถมสถานีนึ่งก็ตังเมืองฝาง FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ในเมตตาบารมีธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ หลวงป้อเจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา แล้วก็ตังแม่แจ่ม FM 106.25 สถานีวิทยุมนต์เสียงธรรม 106.25 ออกอากาศตี้วัดบุพพาราม ตำบลจ๊างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ครอบคลุมในอำเภอแม่แจ่มทุกตำบล ข้ามมาตังอมก๋อย ข้ามมาตัง กัลยาณิวัฒนาพ่อง บางจุดบางตี้ แล้วก็ข้ามมาตางจอมตองเพพ่อง อมก๋อย ดอยเต่า อันนี้ก็ขออนุโมทนา 106.25 แม่แจ่มมนต์เสียงธรรม ในเมตตาบารมีธรรมของหลวงป้อพระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม วัดบุพพาราม แล้วบ่าเดี่ยวนี้ ณ ปัจจุบันต๋อนนี้ก็ญาติโยมโซนตางจอมตอง ตั้งแต่ต้าลี่ล่องใต้ไปจ๋นเถิงฮอด ญาติโยมตางเวียงหนองล่องก็ลองไหลมาเนาะ ตี้ 98.75 ก่ำลังเปิดได้ประมาณสักเกิ่งชั่วโมงเนี่ย อุ่นๆ ฮ้อนๆ นี่นะ ช่างก่ำลังแป๋งไปตะกี้นี่ อาตมาก็ โอ้ บ่ากองแล้วก็ฟั่งปิ๊กวัด เปิ้นว่าหูหลับตับไหม้เหมือนกั๋น กั๋วบ่ตันมาจัดรายก๋าน เปื้อจะจัดรายก๋านสด ก็ป่อยช่างอยู่หั้น บ่าเดี่ยวนี้ก็ทดลอง ญาติโยมตางจอมตอง ถ้าฟังอยู่ก็ไหลมาจับก้า ก็ว่าฟัง 96 แล้วก็ลองไหลไปผ่อ ไหลไปผ่อตี้ 98.75 สถานีวิทยุคลื่นธรรมะเพื่อชุมชนเนาะ ก่ำลังเปิดอยู่ประมาณสักเกิ่งชั่วโมงมานี่นะ ตะกี้ก็เอาบทสวดธรรมจักรเข้าใส่ บทสวดทำนองธรรมจักร แล้วก็บ่าเดี่ยวนี้ก็เข้ารายก๋านสด พร้อมกั๋นกับ 96 นี่ตวย ทุกคลื่นทุกสถานีพร้อมกั๋นไป เปื้องานเผยแผ่พระพุทธศาสนาเนาะ ศรัทธาญาติโยม จะใดแล้วก็ท้ายรายก๋านเปิ้นก็ก้อยมาแจ้งผลก๋านฮับฟังหื้อกั๋น เมื่อมาปะกั๋นแล้วก็บ่หื้อได้ขาดแคลนเสียเวลา วันนี้ก็ยังคงจะอู้เถิงเรื่องราวของเกี่ยวกับวันวิสาขบูชา ตี้จะมีจะเกิดขึ้นแถม 2-3 วัน วิสาขบูชานี่จะมีวันฮือเนาะ จะมีวันฮือ วันนี้ 13 ค่ำ วันพูก 14 โอ้ เดี๋ยวมีโยมโทร ว่าจะใด เจริญปอน นมัสการเจ้า จากตังใด อันนี้ อัน อยู่อำเภอแจ้อะ อยู่สักยอมอำเภอแจ้เนี่ย ว่าจะใด มะเขือแจ้ละปูน เจ้า อัน ใค่ขอถามว่าอันน่ะ พระครูหยังก็ตี้เปิ้นอันเตสน์ธรรมน่ะ กุมารพังค์วันนั้นน่ะนะ แม่ฟังตี้ไหนอะ ฟังคลื่นไหน หาฟังคลื่น 96 อะ วันนั้นน่ะ แล้ววันใดอะ เฮาก็จ๋นจ๊อกเหมือนกั๋น เฮาถามนี่ เฮาบ่ฮู้แต๊ เฮาบ่ฮู้แม่ อ๋อ แล้วแม่ฟังวันใดเวลาใดอะ อันฟังเมื่อวันตี้ 1 น่ะ โอ้โห วันนี้ปอวันตี้นี่แล้ว โอ้ ฮู้เน่อ วันตี้ 1 9 โมงมาเถิง 10 โมงนี่แหละ 9 โมงนี่ เอ๊ะ จะใผฮะ ท่านพระครูอันนั่นก้า นี่แม่ก็จ๋ำบ่ได้แล้ว มาถามเฮาซ้ำจบข่าวก้าฮะ อ๋อ เออ ถ้าจะ จ๋ำจื้อเปิ้นได้อะ พระครูอันนั่นก้า พระครูอัน เปิ้นว่าธรรม เปิ้นว่าธรรมกุมารพังค์ และมังคลสูตรเนี่ยน่ะ นั่นน่ะก้า เปิ้นว่านั่นน่ะ พระครูวังสิงห์คำ วัดหยัง อ้อ วัดหยัง เปิ้นว่า วัดอะหยัง แม่ วัดอะหยัง เปิ้นอยู่วัดอะหยัง อ๋อ ก็น่าอยู่วัดหยัง เออ นั่น เดี๋ยวอี้นี่จบข่าวอะ เดี๋ยวเฮาจัดรายก๋านก่อนเน่อ อีแม่ อ๋อ จัดรายก๋านกำเดียว โอ้ เนี่ย ก็อู้อยู่นี่ แม่ก็ออกอากาศอยู่เนี่ย ก็อวบๆ เนี่ยก้า โอ้ ขอโทษนะเจ้า เออ ก็เฮาก็ตึงจัดบ่าย 3 นี่ละ แม่บ่ได้ฟังอะ 96 เปิ้นก็ออกแล้วเดี๋ยวนี้ อ๋อ บ่ได้ 96 ก้า เออ บ่ได้เปิดวิทยุก้า เออ บ่ได้เปิด เออ จบข่าว อันนั้นแปลว่าเดาสุ่มโทรมาโลดนี่ ฮะ น่าจะจบแล้วก้า ไปจบเนี่ยหยัง เฮาจบ 4 โมงก่ำลังเข้าเนี่ย เฮาก่ำลังจะขึ้นรันเวย์เนี่ย อีแม่ก็โทรมาเนี่ย เฮาก็นึกว่ามีหยังด่วนก้าอีก จะได้เปิดวิทยุฟัง เออ อย่างเอี้ยก้า อย่างเอี้ยก้าเนี่ย คือ เออ 96 ก้า นั่น เอากั๋นมาอยู่ เอาวางก่อนเน่อ เจ้า เออ เจ้า นั่นเต๊อะ เนาะ คนเฮามีสัพพะ มีสัพพะแต่นั้นเนี่ย คนเฮามีหลายอย่าง ก็บ่ว่ากั๋น เปิ้นบ่ฮู้ ก็แสดงว่าบ่เปิดฟังวิทยุอั้นก่อ ถ้าเปิดฟังนี่เปิ้นจะฮู้ อ้าว ก็บ่เป๋นหยังเนาะ เสียเตื้อก็เป๋นดีตลกไป จะโทรก็บ่ได้ผ่อเวลา เสียเตื้อก็บ่ได้ฟังวิทยุ เปียโทรศัพท์มาได้ก็เอาจะโทรบัดเดี่ยวเนี่ย อย่า นี่ได้อะเนาะ เป๋นหยัง วันนี้ 13 วันพูก 14 วันพูกเป๋นวันดา วิสาขบูชา ก็เฮาก็ปฏิบัติ เป๋นไปต๋ามความเหมาะสมนะ วัดวาต่างๆ เปิ้นก็เปิดหื้อไปไหว้ไปสักการะ อย่างพระบรมธาตุเจ้าดอยสุเตพนี่ก็เปิดหื้อเฮาได้ไปไหว้สักการะ เฮาเวลาเฮาไปเฮาก็ต้องป้องกั๋นตั๋วเองเนาะ มีหน้ากากปิดเหีย มีเจลล้างมือเหีย นี่นะ ก็ดูระยะห่าง บ่หื้อไปอยู่กับคนหลาย ถ้าหันเขาสุมกั๋นอยู่หั้น เฮาก็ห่างหน้อย เตียวไปห่างหน้อย ไหว้สาหยัง คนนักคนหลาย เฮาก็หลีกห่างหน้อย ทิ้งระยะ เว้นระยะห่าง อันนี้ก็ดี ไปไหว้ไปสา โอ้ ฝนตกแล้วใหม่นี่เป่งม่วนดี จุ่มเย็นดี ฟ้าเป่ง เอาถ่ายฮูปพระธาตุเจ้าก็ผ่อท้องฟ้า สีเปิ้นตัดกับสีคำ ทองคำกับสีเหลืองอร่ามนี่ จะได้ภาพตี้สวยงามเนาะ อันนี้ก็เจิญเน่อ วัดพระธาตุเจ้าสีจอมตองก็ดี จะกราบพระเดชพระคุณหลวงปู่ สรีระร่างหลวงปู่ทองกา ไหว้พระธาตุเจ้าจอมตอง ปี๋นี้ก็ปี๋หนู ชวดพอดี พระธาตุจอมตอง พระธาตุหริภุญชัยกา วัดวา วัดสำคัญสำคัญนี่เปิ้นก็เริ่มคลี่คลายแล้วก็เปิ้นก็เปิดหื้อศรัทธาไปไหว้ไปสา ส่วนงานตี้วัดพระธาตุดอยสุเตพเปิ้นก็มีปกติ แต่ว่าบ่ได้เตียวขึ้นดอย บ่ได้หยัง อะหยังเก่า ทำเป๋นภายใน ก็ทำเหมือนดังเดิมตี้เปิ้นทำนะ ญาติโยมก็คงจะฟังครูบาอาจ๋ารย์เปิ้นประชาสัมพันธ์ไปละ ก็มาอู้เถิงเรื่องวิสาขบูชา ต่อเนื่องตี้ได้อู้ตะเจ๊า หลายท่าน บางท่านบางคนก็อาจจะตันได้ฟัง บ่ตันได้ฟังกา ก็บอกญาติโยมว่า เนื่องในวันสำคัญอย่างเงี้ย ญาติโยมตั้งใจ๋จะทำอะหยังพ่อง ก็เลยมาถาม ตะเจ๊าก็มีหลายท่านว่า ตั้งใจ๋ ถ้าท่านบ่บอกก็บ่ฮู้แต๊ บางทีก็เหมือนมาเตือนมาบอก อาตมาถามว่า โยม วันวิสาขบูชาปี๋เนี้ย เป๋นวันดีนะ ตรงเพ็งปุ๊ดตวย แล้วก็ต้นเดือนพฤษภาคมเนี่ย แล้วเป๋นวันตี้ 6 พฤษภา วิสาขบูชานี่ 15 ค่ำวันเพ็ญ เป๋นเดือน 8 เพ็ง ถ้าเป๋นเดือนตางใต้เปิ้นก็เดือน 6 วันเพ็ญเดือน 6 ตางเหนือเฮานี่วันเดือน 8 เพ็ง เมื่อเฮาในฐานะตี้เป๋นเจ้าปุ๊ดแล้วเนี่ย เฮาตั้งใจ๋จะทำอะหยังตี้เป๋นพิเศษสำหรับตั๋วเองเนี่ย ถามญาติโยมตะเจ๊าว่า บางท่านก็ว่า ก็ไปวัดใส่บาตรนะกะท่าน อันนี้มันเฮาก็ธรรมดา วันศีลธรรมดาเฮาก็ไปอยู่แล้ว สุดวสา 8 ค่ำ 15 ค่ำ อันวันอื่นเฮาก็ทำอยู่แล้ว อันนั้นมันเป๋นปกติ ก็ใส่บาตรทำบุญนะกะท่าน อันก็ทำปกติ แต่อะหยังตี้มันพิเศษ อย่างเฮาตังหลายไปวัด เฮาก็ไปตวยกั๋นเป๋นหมู่ ไปตวยกั๋น เฮาไปทำพิธีตวยกั๋น ไหว้พระฮับศีล โยงข้าวบาตรกา ใส่บาตรฮับปอน อันนั้นก็ทำ อันนั้นเป๋นปกติ แต่ตี้ทำส่วนตั๋วเฮาเนี่ย เฮาตั้งใจ๋จะทำอะหยัง อันนี้อาตมาก็อยากจะนำเสนออยู่ห้าข้อ แล้วแต่เฮาจะเลือก บางท่านก็อาจจะได้สองสามข้อล้วนรวบกั๋นเลย บางท่านก็เอาเหียข้อเดียว อันนี้ก็เหมือนศีลห้าเนาะ ญาติโยม เอาตี้นึ่งนี่ อันตี้นึ่งนี่ ญาติโยม ในวันสำคัญ วันนี้วัน 13 ค่ำละ เฮาเอา 3 วันนี้นะ เฮาจะตั้งใจ๋กิ๋นเจก็ได้ มังสวิรัติ 3 วันก็ได้ ตั้งวันนี้ไป สี่ ห้า หก ถ้าบ่ตันก็ตั้งใจ๋วันพูกวันดา ห้า หก เจ็ด ก็ได้ สัจจะเอา แล้วเฮาก็ปรารถนาเอานะ ตั้งใจ๋อธิษฐาน อันตี้นึ่งนี่นะ อันตี้สอง 3 วันนี้ ตั้งวันตี้สี่ ห้า หก เนี่ย เฮาจะนุ่งขาว เนี่ย ถามว่านุ่งขาว เวลานุ่งขาวไปวัด เฮาก็นุ่งขาวไปวัด อันนั้นก็นุ่งไปส่วนรวม เป๋นงานสังคม บางทีเฮาไปวัดก็ไปได้แค่ 2-3 ชั่วโมง แต่ก่อนนอนเนี่ย เฮาเปลี่ยนชุดนอนจากตี้เฮาชุดทั่วไป ชุดลายพุ้ยเนี่ย เฮามาเปลี่ยนเป๋นชุดขาวเนี่ย เฮามาเปลี่ยนเป๋นชุดขาว กิ๋นข้าวแลงแล้ว อาบน้ำแล้ว ถ้าเฮาบ่เอาศีลอุโบสถ ถ้าเฮาเอาศีลอุโบสถก็ดี ถ้าเฮาบ่เอาศีลอุโบสถก็นุ่งขาวห่มขาว กิ๋นข้าวแลงเรียบร้อย อาบน้ำเรียบร้อย หยังเรียบร้อยหมด ไหว้พระไหว้หยัง ปฏิบัติ ทีนี้เฮาก็นอน นอนตึงชุดขาวหั้นนะ ใส่เครื่องแบบไว้เลย ญาติโยมตังหลาย อันนี้อาตมาว่าดีนะ เฮาจะไปรอหื้อเขามาเปลี่ยนผ้าหื้อเฮา ต๋อนตี้เฮาบ่ฮู้สึกตั๋วปู้นนะ เปลี่ยนคนเดียวเลย ตั้งใจ๋เอา ญาติโยม 3 วันนี้ ลองปฏิบัติผ่อ ตี้ว่าอย่างอี้นี่ บ่ใจ้ว่า โอ้ ไปค้ำอายุ ไปแจ้งหยัง บ่ใจ้เน่อ เวลาอื่นเฮาก็ทำอย่างอื่นไปธรรมดา อันนี้เฮาลองตั้งใจ๋ผ่อ นุ่งชุดขาว ตั้งสัจจะเอา กิ๋นข้าวแลงแล้วเฮาจะบ่ต้องก๋ำละโทรศัพท์ สัจจะเอา 2 ทุ่มนี่เฮาปิดเลย อะหยังก็จ้างเต๊อะ เป๋นเวลาของเฮา เฮาจะไหว้พระสวดมนต์ เฮาจะสวดกรรมฐาน เฮาจะเดินจงกรม เฮาจะนั่งสมาธิ จากตี้เฮาทำปกติ โอ้ สวดมนต์ 10 นาที เฮาก็เพิ่ม 20 นาที เฮานั่ง 20 นาที เฮาก็นั่งหื้อ 30 เนี่ยนะ ปฏิบัติไปหื้อเข้มข้นหื้อหน้อยอะ ในโอกาสสำคัญสำคัญอย่างเงี้ยเนาะ ศรัทธาญาติโยมลองตั้งใจ๋ อันนี้ข้อตี้สอง บางท่านก็กิ๋นเจตวย นุ่งขาวตวย ก็ได้สองข้อตวยกั๋นเลยนะ ข้อตี้สามนี่ก็ ตลอด 3 วันนี่ ถ้าเฮาลุกเจ๊า ถ้าลุกก่อนอาตมาก็หื้อทำธุระเหียก่อน ไหว้พระไหว้หยัง หรือบ่อั้นบางทีเฮาก็ เฮามันสะหล้าใจ๋อะ เฮานอนฟังวิทยุ บางทีเฮาหลับไปเหียอะ อันนี้เฮาลองหาเวลา เฮาจะไปสวดทำวัตรเจ๊ากับวัดเจดลิน ท่านมหาวิษณุ ช่วงตี 5 ปู้นก็ได้ อันนี้เปิ้นก็จะสวดประมาณเกิ่งชั่วโมง เป๋นธรรมะหื้อเกิ่งชั่วโมงเนาะ เผื่อจบรายก๋านวัดเจดลินก็ 6 โมงก็แจ้งพอดีอะ อันนี้ก่อนหน้านั้นก็ ก่อนหน้านั้นเฮาลองปฏิบัติดูนะ ศรัทธาญาติโยม 3 วันเนี่ย ตั้งวันพูกไป แต่เจ๊าอาจจะบ่ตัน เฮาจะบอกว่า เออ ตื่นเจ๊ามา เฮาก็อยู่ในชุดขาวอยู่เหรอ แต่คืนน่ะ ชุดแต่คืนน่ะ ชุดตี้เฮาใส่วันนี้ สมมุติเฮาตั้งใจ๋จะใส่ชุดขาววันนี้เมื่อแลง เฮาหลับเมื่อคืน ตกพูกมาเจ๊ามา เฮาก็เป๋นชุดขาวอยู่เหรอ ล้างหน้าแปรงฟันเรียบร้อย ไหว้พระไหว้หยังก็อยู่ในชุดขาวนะ กิ๋นข้าวงายแล้วจะไปกาดก็อาบน้ำเรียบร้อยก็เปลี่ยนไปเหรอ เปลี่ยนไปชุดธรรมดาทั่วไปได้ แม่ค่ำมาอาบน้ำแล้วก็เปลี่ยนเครื่องแบบเหีย อย่างนะ อันนี้บ่มีใผว่า ซาลาเปานะ เอาไปใส่ คนเฮาบ่เกยใส่แล้วไปใส่แล้วคนเขาหันเขาก็ว่าเอากะ แต่อันนี้เฮาใส่ของเฮาโลด อยู่กับบ้านโลด แล้วก็ได้ใส่เมินตวยน่ะ คือว่าใส่ตั้งแต่ 2 ทุ่มอะ เผื่อไปแจ้งอะ ตี 3 ปู้นเนี่ย โอ้ ได้ใส่กับเครื่องแบบจาวปุทธนี่ ได้ใส่เมินตวย เอาไปทำงานก็ 3-4 ชั่วโมง ปิ๊กบ้านมาลัวะขว้าง เนี่ย ศรัทธาญาติโยม อาตมาตึงใส่ไว้หมด เออ มาค่ำมาแลงนี่ เรียบร้อย ทำธุระหยังเรียบร้อย เรียบร้อย จะหลับแล้วนะ เกยบอกญาติโยมหลายท่านเหมือนกั๋น เวลาส่งไลน์ส่งหยังอะ ปอยัง ยัง ยัง เนี่ย 2 ทุ่มตึงบอกละ ยัง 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 ยังเน่อ ปิดโทรศัพท์เลย เฮาก็นุ่งผ้านุ่งหยัง ใส่จีวร ปาดสังฆาฏิ มัดอกเรียบร้อย นะ กึ๊ดว่า เออ เสียวันพูกเฮาหายใจ๋ใหญ่ใด ใผบ่ต้องมาเปลี่ยนผ้าหื้อเฮาแล้ว กึ๊ดจะเยียะ เออ บ่ต้องเสียเวลา เออ พร้อมตลอด พร้อมเสมอ ทุกเวลาเลย เนี่ย เฮาเหมือนกั๋น ถ้าเฮาไปวันใดวันนึ่ง เออ เฮาก็ได้ไปเครื่องแบบนั้นน่ะ เออ เฮาบ่ต้องไปรอ อย่างเวลา ขอโต้ษนะ ตำรวจทหาร เออ เวลาเปิ้นเสียชีวิต เปลี่ยนเครื่องแบบ นุ่งใส่เครื่องแบบ ของเฮานี่ เฮามันเป๋นเจ้าปุ๊ดอะ เฮาก็ทำพร้อมตั้งแต่ก่อนนอนเลย เฮาตั้งใจ๋ว่า เออ วันนี้อาจจะเป๋นวันสุดท้าย ตี้เฮาจะได้ปฏิบัติ วันพูกเฮาอาจจะบ่มีลมหายใจ๋ก็ได้ กึ๊ดอย่างอี้คือตั้งอยู่ในความประมาท ถ้าเฮาไหว้พระกู้เจ๊า ไหว้พระกู้แลงตลอด 3 วัน หรือเอาตลอดสัปดาห์เนี่ย ก็ซ้ำดี หื้อมันเป๋นอุปนิสัย เอาอธิษฐานเอาตลอด 7 วัน 3 วันนี้อะเนาะ ต่อไป นี่ข้อ 3 ผ่านไป ข้อ 4 ข้อ 4 ลองอดข้าวแลงผ่อลอ ขอโต้ษเน่อ ถ้าคนอดได้ก็ดีนะ อดได้เป๋นยา เปิ้นว่า เอาลองผ่อลอ ญาติโยม 3 วันนี่อะ เอาวันตี้ 4 ตี้ 5 ตี้ 6 เฮาลองอดผ่อ เฮาลองบ่กิ๋น เฮาถือศีลแปด บางทีกิ๋นแล้วหลับอะ มันก็ทำหื้อเกิดโรคอะ หมอเปิ้นตึงว่าลอ เฮาลอง เออ บ่ใจ้ว่าอดไปเลย เอากำเดียว เฮาก็มีอะหยังฮองต๊อง มีนม มีอะหยัง เฮาก็กิ๋นได้ เฮาลองผ่อกะ ต๋อนแลงเนี่ย มันจะโล่งนะ ศรัทธาญาติโยม โอ้ อย่างต้านพระครูว่าแต๊ มันโล่งแต๊หอ เออ เฮาหยุดเหีย สามมื้อนี่ฮะ 3 วันนี่อะ 4 5 6 เนี่ย ถ้าวันนี้บ่ตัน โอ้ เตรียมใจ๋บ่ได้ ต้านพระครู เอา 5 6 7 ก็ได้ โอ้ ครูบาอาจ๋ารย์สังฆะตังหลายเปิ้นอดมากี่ปี๋แล้ว เฮาเนี่ย เฮาเอาวันเดียวก็ประหยัดตั๋วเก่าตวย ประหยัดถ้วย ประหยัดจ๊อน ประหยัด โอ้ บ่ต้องมากึ๊ดอาหารแมลงนี่ เอาหยังมากิ๋นนี่ บ่ต้องไปกึ๊ดแล้ว สบายไปเลยเนาะ อันนี้เอาตั๋วเก่าเฮานะ แต่ทำหน้าตี้ ถ้าเฮาเป๋นแม่บ้านเป๋นหยัง เฮาก็ต้องดูแล ใจ้ว่าตั๋วเก่าอด จะหื้อคนอื่นอดตวย บ่ใจ้ เฮาก็ต้องประเมินตวยเน่อ ประเมินตั๋วเองตวยเนาะ เอาข้อใดข้อนึ่งเนาะ ข้อตี้ห้า อันนี้ห้าข้อนี้ยังช่วงวันสำคัญตางพระพุทธศาสนา เฮาประดับธง ถ้ามันยากลำไป ธงชาติ ธงธรรมจักร ประดับไว้บ้าน อันนี้ญาติโยมตังหลาย เป๋นธงเสมาธรรมจักร เอาไว้บ้านไว้จอง ประดับไว้ เฮาเป๋นเจ้าปุ๊ด ถ้ามันหายาก ถ้าลำบาก เฮาก็ตั้งใจ๋ว่า เออ ทุกวันเป๋นประจ๋ำ ตื่นเจ๊ามาเฮาไหว้พระแล้ว เฮาจะหยาดน้ำอุทิศบุญกุศลตลอด หื้อบรรพบุรุษป้อแม่เฮา ตลอดทุกวันทุกวันในวันช่วงสัปดาห์ส่งเสริมพระพุทธศาสนา วันสำคัญวิสาขบูชานี้ เนี่ย ญาติโยมตังหลายเนาะ ห้าข้อนี้นำเสนอหื้อญาติโยมเอาพิจารณา ถ้าเฮาจะทำธรรมดาก็ทั่วไปมันก็เฉยๆ มันมีอะหยังเป๋นตี้ระลึก ถ้าเฮาทำแล้วมันผ่านไป โอ้ กึ๊ดใจ๋ฮอดเนาะ กึ๊ดใจ๋ฮอด เฮาได้เยียะได้ทำ บ่ต้องหยังอะ ผ่านไปอาทิตย์หน้าเนี่ย ผ่านไปเถิงวันตี้ 10 ป๋าย เฮาจะนึกย้อนไป โอ้ เฮาก็ทำได้ลู่เนี่ย ดีใจ๋ตี้ได้เยียะได้ทำเนี่ย เฮาลองกึ๊ดอย่างอี้เน่อ ศรัทธาญาติโยม วันนี้อาจจะบ่มีธรรมะ แต่เป๋นหัวข้อจวนญาติโยมได้ร่วมกั๋นปฏิบัติตั๋วเอง ตี้เฮาว่าเป๋นพุทธมามกะ ตี้เฮาว่าเป๋นพุทธมามกะน่ะ มกะอย่างใด มกะในก๋านอู้บ่ดาย ก็ว่ามกะโดยปฏิบัติเลย ลงมือเลย ตี้เฮาไปวัดอย่างช่วงนี้เปิ้นก็บ่ได้อยู่กั๋นเมินเนี่ย เปิ้นบ่ได้หื้อทำพิธีอย่างเมินเนี่ย เป๋นตี้รวมคนนักคนหลาย บางทีก็ใส่บาตรแล้วก็ปิ๊กเหีย เออ ใส่ชุดขาวจัดดี ไปเหียบ่กี่ชั่วโมงเนี่ย อันนี้เฮาอยู่ด้วยตั๋วเอง เฮาปฏิบัติตี้บ้านเอา นะ เป๋นเวลาของเฮาแล้ว แมลงมา ทำธุระอย่างอื่นแล้วหมด เมื่อเจ๊ามาเป๋นเวลาของเฮาละ ขวายมาแล้วก็เฮาต้องแบ่งใจ๋ไปอย่างอื่นน่ะ กับลูกกับหลาน กับสามีภรรยา กับเปื้อนร่วมงาน กับนั่นกับนี่ แบ่งใจ๋ไปอย่างอื่น แต่เวลาก่อนนอนน่ะ เวลาเข้านอนเป๋นเวลาส่วนตั๋วของเฮาละ เวลาเมื่อเจ๊าก็ดี เฮาลุกมาเป๋นเวลาส่วนตั๋วของเฮา ขวายมาเฮาก็ไปก๋านอย่างอื่นเหีย อันนี้เฮาลองตั้งใจ๋ผ่อเนาะ ศรัทธาญาติโยม เอาข้อใดข้อนึ่ง ก็เดี๋ยวลองฟังญาติโยมผ่อเนาะ ว่าตั้งใจ๋จะทำอะหยัง ใจ้ว่าโทรมา เอา ฟังอยู่ ม่วนอยู่ อันน่ะ ม่วนก็ม่วนบ่ดาย เฮาก็ฟังกั๋นมาเป๋นปี๋ๆ แล้ว ปี๋นี้ลองถามญาติโยมว่า วิสาขบูชา เฮาบ่สะดวกตี้จะไปวัด เพราะปี๋นี้เปิ้นมีมาตรก๋านโรคภัยไข้เจ็บต่างๆ เฮาจะเยียะอะหยังตี้พิเศษสำหรับเฮา ตี้เป๋นบุญกุศลสำหรับเฮาแต๊ๆ เป๋นตี้จุ่มใจ๋อึกมึก เป๋นตี้นึกของใจ๋ของเฮาแต๊ๆ เนี่ย อย่างหลายตี้หลายแห่งเปิ้นก็ตั้งโฮงทานเนี่ย กี่วันมาแล้ว 10 วัน 20 วัน เป๋นเดือนๆ เนี่ย ก็เป๋นตี้ม่วนใจ๋ นึกเมื่อใดหันคนมาฮับ ผ่อแววต๋าคนตี้มาฮับตาน คนตี้มาฮับอาหาร โอ้ ญาติโยมเนาะ คนตี้หื้อก็สุขใจ๋ อันเนี้ยคือธรรม ตี้เปิ้นทำก็ทำ แล้วของเฮาเนาะ ตั๋วญาติโยมเขาเองเนาะ จะเยียะจาใด มีแนวตางจะเยียะจาใด ตั้งใจ๋จะเยียะอะหยัง เถิงวัน อันตี้เป๋นปกติก็เป๋นปกติอยู่แล้ว ตั้งใจ๋ทำอะหยังเนาะ ก็เดี๋ยวจะลองฟังญาติโยม แล้วก็ญาติโยมฟัง 96 ถ้าตางบ้านเวียง ตางบ้านโฮ่ง ตางจ๋อมตองได้ก็ลองไหลไปตี้ 98.75 ผ่อเนาะ 98.75 ผ่อเนาะ ถ้าไหลไป ถ้าได้ยินก็เดี๋ยวโทรมาบอกหื้อกำ ตางโซนจ๋อมตองนี่ก่อน เน้นตั้งแต่ต้าลี่ล่องใต้ไปเนาะ ต้าลี่ เวียงหนองล่อง ไปเถิงฮอดปู้นนี่นะ 0998366322 ว่าจาใดแม่น้อย เจ้า ไหว้สาเจ้า ก็ยายก็มีเพิ่มเติมหน่อยนะเจ้าเนาะ คือเดือน 8 ปิ้ง นางทิสดาเปิ้นถวายข้าวมธุปายาส 49 กล่องเนาะ เฮาจะมาคุนข้าวมธุปายาส มันก็ลำบากเนาะ เพราะนั้นเป๋นควักข้าวเนี่ยเจ้า ยายจะทำอยู่ทุกปีเนี่ยเจ้า ปั่นข้าวใส่ 49 ก้อนเจ้า เอาน้ำอ้อย เอาข้าวตอก ดอกไม้ ข้าวฟัก ถวายพระเจ้า พระเจ้าถวายพระเจ้าตี้เฮือนเฮาก็ได้พระเจ้า แต่ยายน่ะเป๋นสองควักเนาะ ในวัดได้ควักนึ่ง แล้วก็ลืมศีลแปดเนี่ย เฮาก็อาราธนากับพระเจ้าเนาะ แล้วก็พระเจ้ามา เฮาเอาศีลห้าเองนะเจ้า ก็เพิ่มเติมกั๋นอีกก็คงจะทำกั๋นได้นะเจ้าเนาะ อ้าว อนุโมทนา เจ้า สาธุ อ้าว ก็ได้ อย่างแม่น้อยว่าก็ได้ แล้วแต่วิธีก๋าน วิธีก๋านตี้จะทำนะ 0998366322 อ้าว ลองโทรมา จะเยียะจาใดพ่อง วิสาขบูชา ตั้งใจ๋ทำหยัง กาว่าลืมไปละ ลืมวันวิสาขะไปละ อ้าว เจริญปอน นมัสก๋านพระคุณเจ้า ฟังจากไหน อ๋อ จากต้าตอนเจ้า อ๋อ ต้าตอนเมืองฝางปู้น แม่อายปู้น เจ้า แม่อาย เจ้า ฟังชัดเจนดีก่อ ชัดเจนดีอยู่เจ้า วิสาขบูชานี่เป๋นวันอย่างใด วันอะหยังเกี่ยวกับพระพุทธเจ้า อ๋อ ตี้อันพระคุณเจ้าว่าตะกี้นั้น ก็ข้าพเจ้าก็ตั้งใจ๋ละ ตั้งแต่วันนี้ไปจ๋นเถิงวันวิสาขบูชาเจ้า เอาอี้ก่อน ตั้งใจ๋ เอาเป๋นวันสำคัญอย่างใด วันนี้กิ๋นเจ กิ๋นเจ 3 วันนะเจ้า เออ อันนั้นก็เรื่อง แล้วก็ ดี ปกติก็กิ๋นข้าววันสองมื้อทุกวันได้หลายปี๋แล้ว ได้ 7-8 ปี๋แล้วเจ้า งดเมื่อแลงเนี่ยกะ เจ้า อดเมื่อแลงนี่ได้ 7-8 ปี๋ละ แล้วแม่ฮู้ความสำคัญของวิสาขบูชาก่อ มีความสำคัญปอจะจับใจ๋ความอันใดได้พ่อง ฟังตุ๊เจ้ามาเมิน ก็ฮู้ว่าเป๋นวันประสูติ แล้วก็วันอันตรัสรู้ แล้วก็วันปรินิพพาน อันนั้นเจ้า เออ อี้ก่า อันนี้มันเสียเวลาละ ฟังวิทยุมานี่ โอ้ บ่เปล่าประโยชน์ละ ยังมาถามมา สาธุ อันแน่ สาธุ ก็จะตั้งใจ๋ว่า อันแน่อยู่หั้นน่ะ เอาเมื่อแลงนี่ก็ จะตั้งใจ๋นุ่งขาวห่มขาวตั้งแต่ 6 โมงไปจ๋นเถิง 6 โมงวันพุธ 6 โมงมาเจ๊า เออ อั้นก่ะ เออ เอี้ยก่า ใส่เครื่องแบบไว้เลย ไหว้พระไหว้หยังเนาะ เจ้า ไหว้พระก็ไหว้ทุกวัน เออ เนี่ย ไหว้พระเสร็จแล้วก็แผ่เมตตาหื้อป้อแม่ปี้น้องปู่ย่าตายายทุกวันเจ้า ทุกวันนั้นมันเป๋นปกติหรอ แต่เฮาบ่ได้ใส่ เจ้า เครื่องแบบนี่ก่ะ ก็นั่งสมาธิ นั่งสมาธิแต่บ่ได้เดินจงกรมเจ้า มันเพราะว่า ขอโต้ษเจ้า แข้งขาบ่ค่อยดี อ๋อ เป๋นหยัง ก็ยืนเอาก่ะ แข้งขาบ่ดีก็ยืน เจ้า จะไปนั่งเมินล้ำ นั่งเอาจ๋นเป๋นชั่วโมงก็มันก็ได้เจ็บหัวเข่าอย่างนี้ก่ะ เอาก็ยืนสลับกั๋นก็ได้ ยืนเดินนั่งนอน เจ้า อนุโมทนา เจ้า สาธุ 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 เจ้า แม่อาย เจริญปอน เจ้า สาธุต้าน จากตังใด อธิบายว่าจะอี้นะ ประสูติตรัสรู้ปรินิพพานนี่นะ วันนี้เขาลอง เขาเจ้าบ่เกยกำเตื้อจะลองกว่ากำมอ ลองหยังอะ ตึงห้าข้อเนี่ย เอา แม่ปอจะทำอันใดได้ ข้อใดได้ ถ้าจะได้เนาะ บ่เกิ น อู้เอาก่ะ บ่ เอาประเมินตั๋วเก่า บ่เกินความสามารถเฮาเนี่ย ไอ้แม่ปอจะเอาข้อใดพ่อง ชุดข่าววันเมื่อคืนบ่ได้รู้เนาะ ไอ้แม่ลองอู้เฮาฟังอะ ว่าไอ้แม่จะทำข้อใดได้พ่อง ก็เนี่ย ไอ้แม่เข้าใจ๋ตึงห้าเนี่ย ไปเอาอย่างห้าก่ะ อันตี้มันจะปอทำได้เนี่ย มันกะ บ่เกินก๋ำลังเนี่ย เอาลองเรียงมาเหรอ ขาวนี่ได้แน่นอน ได้แน่นอน เอาได้ละนึ่ง เอาสอง บ่กิ๋นข้าวแลง กิ๋นข้าวเย็นเนาะ เออ สองละ เอา ได้เนาะ เออ เออ บ่เกินก๋ำลัง เออ ถ้ากิ๋นยานี่ต้องกิ๋นนะ ถ้าหมอสั่งว่าต้องกิ๋นยาหลังอาหารนี่ จะไปอดเถอะ โอ้ ได้กิ๋นยามาจ้ะ นั่นน่ะก็แฮะ แฮะ แฮะ เนี่ยบ่แยงนะ บ่แยงตั๋วเก่า เออ บ่เดือดร้อน เออ ว่าฮับปากไปแล้วเนี่ย คืนบ่ได้ เอาข้ออย่างนี้ฮะ ไม่กินข้าวเย็นน่ะ ชุดขาวนี่ได้แน่นอน เออ แล้วก็ โทรจากไหน ข้าวแต๋มมาอย่างก็เจ้า โทรจากไหน โทรจากไหน หนองแปงสารภีเจ้า ก็เดี๋ยวไปกึ๊ดมาแล้วก็โทรมาบอกเด้อ เจ้า กึ๊ดได้แล้วโทรมา เอา สายต่อไป ลองกึ๊ดผ่อก่อน เอาลองแยงดีๆ นะ เออ ต้องตองผ่อ เออ ข้อนี้ปอจะทำ อย่างน้อยก็ได้สามในห้า ตี้บ่เกินความสามารถ อย่างลุกเจ๊าอะ ก็ลุกเจ๊าอยู่แล้ว แต่เฮาลุกแล้วเฮานอนอะ แต่เฮาลุกแล้วเฮาบ่ได้ปฏิบัติ เฮาลุกเจ๊า ก่อนตุ๊เจ้าจะออก เนี่ย หรือบ่อั้นก็ช่วงฟังธรรมะก็เดินจงกรมไป เอาวิทยุตั้งไว้ห่างๆ อย่าไปนอนฟังนะ 3 วันเนี่ย ถ้าเฮานอนฟังเฮาก็หลับไปอะ มันก็บ่ได้สักอย่าง เฮาก็บ่ได้ปฏิบัติอะหยังตี้มันเข้มข้น ลองผ่อ ศรัทธาญาติโยมเนอะ แต่จะไปหื้อตั๋วเองลำบาก จะไปหื้อตั๋วเองเป๋นตุ๊กข์ ก็คืออย่างลุกมาไหว้พระอะ เฮาก็เกินก๋ำลังละ จากตี้เฮาไหว้น้อยๆ เฮาก็แป๋ เอาหนังสือมากางแป๋เลย สวดแป๋เด้อ จากตี้เฮาบ่ฮู้ความหมาย เฮาก็จะฮู้ความหมาย เอาหนังสือมากาง ไปตี้ไหนเปิ้นแจกก็ลู่เอา ลู่เอา เอามากางสวดเลย แป๋ตั้งแต่อรหังสัมมา ไปจ๋นเถิงบทพิจารณาปัจจเวกขณ์ปู้น อัญจมายาปฏิสังขโยปู้นนะ ไปจ๋นเถิงบทอิมินา แป๋ไปเลย จากตี้สวด 5 นาที 10 นาที เอาไปอี้ก็เปาะ อย่า บางทีมันจั้งตวยใจ๋ตั๋วเก่าหรอก บ่หื้อมันดีก็เปาะ อย่า อันนี้เฮา ถ้าตั๋วนี้ขึ้นมาเมื่อใด เฮาตัดออกเลย บ่ จะไปมายุ่งกับฉัน ฉันจะไหว้พระ ฉันจะปฏิบัติ ถ้าใจ๋อันนึ่งมันมาตี๋เฮานะ เปาะกะหลับดีกว่ากะ เออ จะฮู้จะหันหยังกับเฮาซ้ำดีกะ เฮาทำเปื้อเฮา บ่ใจ้ไปโชว์หื้อใผดอก นะ เฮาทำเปื้อตั๋วเองดอก เจริญปอน เจริญปอน ติดแล้ว เจริญปอน อ้าว สายใหม่มา นมัสก๋านเจ้า ขออนุญาต เออ แม่นานไปเนี่ย มือเฮาเวยไป ก้อยอู้ใหม่เนาะ สายใหม่มา เจริญปอน ไหว้สาเจ้า จากตังใด ไหว้สาเจ้า ฟ ฟังตางโทรศัพท์นี่เน่อ จากบ้านหลักชัยเจ้า บ้านหลักชัยนี่อำเภอหยัง สันทรายเจ้า อ๋อ ไปเจ้าละ อ๋อ เหยียบผ้าป่าไปแล้วพอดีมันเกิด ติดโควิดไปเหีย เออ เจ้าออกมา ออกบ้านเจ้า เออ เป๋นหยัง ไอ้แม่ ตี้อาตมาอู้นี่ ปอจะทำอันใดได้พ่อง ตี้บ่เกินความสามารถ ไอ้แม่ลองอู้ เจ้า หื้อจื้นใจ๋หน่อยอะ ฟังตึงวันเจ้า บ่ได้โทร หมายถึงฟังตึงวันนี่ถูก ฟังวิทยุนี่ถูก ตี้อัน ตี้เฮาอู้ไปตึงห้าข้อนี่กะ ปอจะทำข้อใดได้พ่อง ก็จะทำอยู่เจ้า ถ้าจะทำได้ เนี่ย ข้อหยังพ่อง อ่ะ กึ๊ดใจ๋จะเยียะหยังพ่อง อ่ะ ลองตองผ่อ เจ้า หนึ่ง ก็จะทำ จะนุ่งขาวห่ม นุ่งขาวนี่ได้แน่นอน เอามาแลงนี่เลย เออ ข้าวแลง เออ ลองหยุดข้าวแลงเหียสัก 3 วันอี้นะ เจ้า จึงว่า ตี้จะปฏิบัติ ปฏิบัติอยู่ เออ อันนี้ได้สองข้อละ ข้อตี้สาม สวดมนต์เจ๊าเย็นได้ก่อ ฮะ สวดมนต์เจ๊าเย็นน่ะ ได้เจ้า เออ ได้ละสามข้อนั่น แล้วอันกิ๋นเจนี่บ่ได้เตื้อก้า กิ๋นเจนี่บ่ได้เตื้อเนาะ ไปต๋าม เพราะว่าลูกเขาเอาหยังมาหื้อกิ๋นก็กิ๋นไปอี้นะ ถ้าในพรรษาไปวัดเลยเจ้า เฮาบ่อู้ในพรรษานะ เฮาจะอู้ 3 วันเนี่ยแม่ ก่อนวิสาขะเนี่ย เจ้า แม่ปอจะทำ หืม แล้วอันวิสาขะนี่ วิสาขะนี่แม่เข้าใจ๋อย่างใดพ่อง เนื้อหาใจ๋ความของวันวิสาขะเนี่ย ความสำคัญเป๋นอย่างใด เกี่ยวข้องกับพระพุทธเจ้าอย่างใดพ่องหา อ๋อ เกี่ยวข้องว่าวันตรัสรู้ วันอะหยังเนี่ยเจ้า นั่น วันประสูติ วันตี้ วันอะหยังเป๋นอะหยังเนี่ย 500 องค์อะหยังเนี่ย เออ เจ้า ไปเกี่ยวหยัง 1,000 2,550 องค์ เออ เป๋นหยัง เออ เออ เดี๋ยวเฮาฟังกั๋นไปเน่อ เจ้า เนี่ย เนี่ย เออ เอาลองฟังเนาะ โยมก็ถามอาตมามาเมิน โยมโทรมาเนาะ แสดงความกึ๊ดความหัน จะไปกั๋ว แสดงความหันมาเนี่ย มันเป๋นหยังเน่อ ไม่ผิด ไม่เป็นไร ผิดก็ไม่เป็นไร แสดงความกึ๊ดความหันมาว่า เออ เฮาฟังวิทยุกั๋นมาเป๋นหลายๆ ปี๋เนี่ย ห้าข้อเนี่ย ตี้อาตมาเสนอแนะหื้อเนี่ย ปอทำได้ก่อ นี่ ตี้เฮาไปวัดบ่สะดวก เฮาเวียนเตียนบ่สะดวก แต่เฮามาปฏิบัติตี้บ้านเนี่ย เฮาปอจะทำอันใดได้พ่อง เยียะ แต่อี้บ่ดาย อู้หื้อจื้นใจ๋หน่อยนะ เจริญปอน ไหว้สาเจ้า จากตางใด จากห้วยไซเจ้า ห้วยไซบ้านธิเจ้า ห้วยไซบ้านธิ อี่แม่ เจ้า ฟังวิทยุมาเมินละกา ฟังมาเมินละ ตั้งหันออกมาละเจ้า หมายถึงว่าฟังมากี่ปี๋แล้ว กี่เดือนแล้ว โอ้ เป๋นปี๋ 2 ปี๋แล้วนะ ตั้งหันออกมานี่นะ โอ้ แล้วต๋นก่อนเนาะ แล้วต๋นก่อน ก่อนนั้นเนาะ ก่อนก็ฟัง มันบ่ใจ้เฉพาะฟังก้าเฮากะ ฟัง อี่แม่ ฟังคลื่นไหน ฟัง 96 นะเจ้า 96 เนี่ย ตลอดเลยเจ้า ตลอดแล้ว ฟังมาได้กี่ปี๋ เกิน 5 ปี๋ไปก่อ เออ 10 ปี๋ปู้นแล้วเจ้า เออ เอี้ยกะ จ้ะ เป๋น 10 ปี๋มาแล้ว แล้วก็ เจ้า วันวิสาขะนี่ มีความสำคัญอย่างใดเกี่ยวกับพระพุทธศาสนาของเฮา แม่ เป๋นวันตี้พระพุทธเจ้าประสูติ แล้วก็ตรัสรู้นิพพาน เออ อี้กา เจ้า เออ แล้วอี่แม่ปอตี้จะปฏิบัติข้อใดอันใดได้พ่องหา ตึงห้าข้อเนี่ย ตี้ตุ๊เจ้าได้อู้ แม่ก็เยียะได้ตึงห้าข้อนะเจ้า โอ้ ได้ตึงห้าเลยกะ เจ้า แม่นุ่ง ทำมาแม่ก็นุ่งขาว นุ่งห่มขาว แล้วกิ๋นเจก่อ ฮะ เจ้า กิ๋นเจตวยเจ้า แล้วอันแมงมันเอาไปคั่วล่ะ เออ บ่ได้กิ๋น เดี๋ยวว่า ฮะ เดี๋ยวว่าไอ้แม่ก็กิ๋นเจอยู่ อันแมงมันก็บ่ได้คั่ว แต่มีหั้นอยู่ บ่ได้กิ๋นเจ้า เออ เนี่ยมัน เดี๋ยวว่าก็มีหั้นอยู่หน่อย เออ โอ้ ถ้าได้ตึงห้านี่ก็ดีก่ะ โอ้ เจ้า เจ้า นุ่งขาวตวย ได้ตึงห้าก็ ไอ้แม่ก็นุ่งขาวตลอดก่ะ เจ้า แต่ว่าเฮาก็เอา นุ่งขาว อู้เถิง ห่มขาวเจ้า มันนุ่งขาวปกติ แต่อู้เถิงว่านุ่งขาวก่อนเข้านอนนี่ก่ะ เจ้า ก่อนเข้านอนเนี่ย เออ นั่นก่ะ เมื่อเจ๊าก็ทำวัตรตวย วัตรเจ็ดลิ้นเจ้า เออ ก็แต่ก่อนนั้นก่ะ เอาปฏิบัติก่อนนะ คือปกติของไอ้แม่ คืออันตี้มันปกติก็คือปกติไป แต่ตี้เฮาจะทำเป๋นพิเศษเนี่ย เฮาลองกึ๊ดใจ๋ผ่อ อย่างตี 5 เฮาก็สวดตวยต้านมหา นั่นก็เป๋นปกติไป เจ้า แต่เฮาจะเพิ่มความเข้มข้นเข้ามา เฮาจะเป๋นสวดแป๋เน่อ เฮาก็ลองเพิ่มมา เจ้า เนาะ เพิ่มความสวด สวดมันมนต์แป๋ อันมาเจ้าเจ้า เออ อันก่ะ ทำวัตรเจ้า เออ อันก่ะ เจ้า เออ มาโมทนา เจ้า อันนี้ตี้อาตมาอู้นี่หมายถึงว่า อันตี้ปกติเฮาก็ปกติไปเนาะ เออ ปกติไป ตี้เฮาทำปกติก็ปกติไปนะ ศรัทธาญาติโยมต้านตังหลาย 0998366322 เอ้า ตังจอมตอง ตังขวางเปา สบเตี้ย เวียงหนองล่อง ถ้าได้ก็ลองโทรมา ฟังตี้ 98.75 ก่ำลังเปิดบ่าเดี่ยวนี่นะ เปิดได้สักชั่วโมงเนี่ยเนาะ เปิดใหม่อยู่ เจริญปอน จากตังใด หนองแฝกเจ้า แม่ดาวนะ โอ้ แม่เอาสามข้อนี่ ได้สาม เอาลองว่ามา สามข้อใดได้พ่อง นุ่งขาวเนาะ ก็ดูว่า แม่ดูฟังแม่ไหว้พระป๋อมป้นตึงวอนน่ะ เออ อันนี้ ป้นเอาเปล่าอะ ต่อไป อะหยังแถม เจ้า ข้าวแลงเนี่ย ฮะ ข้าวแลง ข้าวแลง ข้าวแห้งเนาะเจ้า ข้าวแลงนี่อดตึงบ่ได้กะ แลงอะกะ ก็เขาได้กิ๋นยาอย่างต้านว่า อ๋อ นั่นกะ อันนั้นกะ ต้องประเมินให้อี้ ก็ลืมตั๋วเก่าแล้วอดได้กะ อย่าไปหื้อลำบาก อย่าไปหื้อลำบาก โอ้ ได้สามในห้าอี้ก็จื้นใจ๋แล้วก็เดี๋ยวปุ้น วันไหว้แป้งของแป้งครูบาศรีวิชัยเนาะ เออ นั่นกะ ไหว้กู้บทเลย เก้าจั๊นอันนะ ไหว้ สวดอันใดได้ก็ได้ เออ สาธุ ถ้ามัน สาธุ ถ้ามันลืม สาธุ พระปัญญาบารมี ว่าเป๋นเราวิริยะนั่นน่ะ เอา เออ จนสุดจบ ถ้าลืมก็เอาอิติปิโสเต้าอายุหั้นน่ะ ง่ายดี เจ้า อิติปิโส เนาะ 108 108 ก็เอาบักกำมานับหั้น เจ้า เกินไปหน่อย เออ ได้กะ ซ้ำดีกะ เออ สวดเจ๊าเย็นเนาะ ข้อสามเนาะ เหลือดีกว่าวิทย์เนาะ หมายความตึงวันนี้พระเจ้าก็สวดตึงวันนะ อ๋อ ได้สามในห้ายังแควน ต้านแนะนำหื้ออี้เฮาเขาซ้ำม่วนนะ เออ ม่วนกะ ได้ไปแถม เออ น่ะ แท่งเข้าไป อันสุดท้าย อันตี้ห้าเนาะ สวดแม่ธรณีเจ้าตี้ เอาหยาดน้ำหมายตาเนาะ เออ นี่หยาดน้ำ เอาแค่เหียเนาะ เออ ไหว้กุณป้อกุณแม่ ไหว้เจ้าตี้เจ้าหยังอี้นะ หยาดน้ำ เจ้าตี้หอปีเฮือนธรณี ตู้ก็ไม้เส้นเนี่ยตี้ปกปักฮักษาเฮาเนาะ โอ้ แม่แลงนี่ก็เซาะขวดน้ำ เซาะสลุงไว้ เจ้า หยาดน้ำไว้เมื่อแลงก่อนนอน แม่เจ้าก็ก้อยเอาไปถอกอี้นะ ได้ดีแต๊ๆ วันนี้นี่นะ เออ เอาอย่างอี้เนอะ มาทำสมาธิแต่ใหม่เนี่ย ดีละ เออ เนอะ ตั้ง ธรรมดาใจ๋ เจ้าไปวัดตึงก๋างพรรษา ตึงพรรษา ตึงวันกู้พระ กู้เนี่ย กู้วะ กู้ศีลเนี่ย อีกเนาะ อันนี้มันเฮาเอาวิสาขะนี่กะ เป๋นพุทธปู๋จาแต๊ๆ หรอ เจ้า เจ้า เอาเข้มข้นหื้อหน่อยอะ นึกเถิง อันนี้เปิ้นมารวมกั๋นนี่หมดนะ 3 วันนะ ประสูติ ตรัสรู้ ปรินิพพานน่ะ เออ เออ ประสูติ ตรัสรู้ ปรินิพพานนี่เนาะ มาฆะยังได้แก่ มันเนี่ย โดยตี้มันได้นัดหมายเนาะ เออ นั่นน่ะกะ ซ้ำเป็งปุ๊ดใช่ไหม ซ้ำเป็งปุ๊ดใช่ไหม เนาะ ม่วนจ้ะ ม่วนนะ ก้ากึ๊ดก็ม่วนนะ ข้าเจ้า ข้าเจ้าก็ได้เพิ่มเข้าไปเห็นเนอะ เออ ม่วนได้ดังเลยเนอะท่าน ม่วนเนาะ ก้ากึ๊ดก็ม่วนเนาะ เออ มันม่วนแก่เนอะท่าน ลงมือเลย ข้าเจ้าจะได้บุญมาเห็นกันเนาะ โอ้ ก็ได้อยู่ 3 ปี๋ ข้าเจ้า 80 นะท่าน โอ้ ทำเต๊อะแม่ ทำเต๊อะ ได้เนี่ยเนอะท่าน แต่ เออ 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 ประเดี๋ยวอีแม่ขี่รถเวสป้า 150 ในเขาขวางนะ ก็ยกขอบนะ นี่บ่เป๋นบ่ยากก็บ่ยาก ดี แล้วคนแถมเนาะ จาวบ้านจาวตี้แม่ไปอยู่ร้านแต่ก่อนนะ ป้อแม่ยายแม่ตานต้นหมดเนาะท่านเนาะ โอ้ เมตต๋า บ่ใจ้มีเงินนะ มันได้มา เขาก็ออกไปอะ โอ้ ได้มาก็จ่ายไป ไปสละ ตี้เนาะต้านเนาะ ยิ่งให้ยิ่งได้ ก็มาอยู่เนาะต้านเนาะ แม่มา อิ่มบุญ ม่วนเนาะ ม่วน กึ๊ดละม่วนเนาะ ก็บ่ได้ตั้งใจ๋ว่าจะเอาอันนั้นอันนี้นี่นะ จะมาเอง อันนั้นอันนี้บอกว่า เอาตั้งแต่เนาะ เพราะแม่สอนเฮาเป๋นคนเก่ง คนหมั่น หมั่นเฮาได้ก็จัง โอ้ เวลาได้มันถึงได้เนาะ เออ เนี่ย ยิ่งหื้อยิ่งได้ บ่จุบ่หลอก พระเจ้าถึงมามีในหัวใจ๋ ดีละ ยินดีเน่อแม่เน่อ สาธุ เอาเนี่ย แท่งเข้าไปแถม เนี่ย อาตมาว่านะ แท่งเข้าไปแถม เปิ้นมารวมกั๋นนี่หมดนะ วิสาขะเนี่ย มาฆะนี่เป๋นวันประกาศ ประกาศกำสอนลอ สัพพะปาปัสสะอาการะนังเนี่ย มาฆบูชาเนี่ย เป๋นวันพระธรรมตี้เปิ้นเอาพระสงฆ์ 1,250 รูป จตุรงคสันนิบาต เป๋นวันพระธรรม แต่วิสาขะนี่เป๋นวันพระพุทธเจ้าโด ประสูติตรัสรู้ปรินิพพาน วันอาสาฬหบูชานี่เป๋นวันพระสงฆ์ วันพระสงฆ์เกิดขึ้นรูปแรก แล้วก็วันธรรมจักรกัปปวัตนสูตร คือวันอาสาฬหบูชา แต่วันวิสาขะวันฮือเนี่ย ญาติโยม มันลงกั๋นหมดละ แต่เฮาจะปฏิบัติปู๋จาอย่างใด ไปวัดเฮาก็ได้ไปเหมือนเนี่ย ใส่บาตรใส่หยังก็จุดโล่นจุดโล่น เฮาจะปฏิบัติตี้บ้านอย่างใด อันเนี้ยถึงถามว่าห้าข้อเนี่ย เฮาจะได้สักสามในห้าก็ เอาฟังแหมสักสาย ก็เดี๋ยวไปต่อ 104 ปุ้น 96 จบหมดเวลา อ้าว จากตางใด จากเหมือนกั๋นแม่สาวเจ้า อ๋อ อันนี้จะกิ๋นเจได้ก่อ หืม โอ้ กะวันนี้ก็ตึงกิ๋น อ๋อ กิ๋นวันเกิด แล้วก็กิ๋นวันศีล ตลอด 45 ปี๋แล้วเหรอเจ้า อ๋อ แล้วก็ห้าข้อนี่ปอจะได้ข้อใดพ่อง ได้ก่อ หืม ข้อใดก็ได้อะ เออ บ่ได้ใจ้ใหญ่ บ่ใจ้ใด บ่ได้ใด ข้อใดก็ได้ เฮาประเมิน อาบน้ำ ไหว้พระ ใส่ผ้าชุดขาว อันนี้ได้นึ่งแล้ว เอ้า ไวๆ เจ้า จะหมดเวลาปุ้น เดี๋ยวเฮาไปต่อกั๋นเมืองฝาง กิ๋นเจ กิ๋นเจ แล้วก็ถ้าฮอดวันนั้นตี้ 6 ก็จะกิ๋นนั้นนั่น จะถือศีลแปดก่อเจ้า เออ อี้กา ถือศีลแปด ใส่ชุดขาวทั้งวัน อยู่บ้านปฏิบัติทั้งวัน ดีแล้ว ลูกสาวก็ไปบวชโกนหัวปุ้นละ ได้ 2-3 วันละ โอ้ อนุโมทนาแต๊ๆ เอาเยียะ ดีแล้วเนอะ อยู่บ้าน สาธุ จ้าง โมทนา ปฏิ บัติ สาธุ เดี๋ยวนี้ก็เดินจงกรมอยู่เจ้า ดี เจ้า อ้าว เจ้า โมทนา เดี๋ยวก็ไปต่อ ก็ไปต่อตี้เมืองฝางปุ้น บ่าเดี๋ยวนี้หมดเวลา